찔레꽃 향기에 이기철님. 오랜 찔레꽃이 핀다. 감나무 잎이 푸르고 늦게 핀 대추나무 잎이 초록을 길어 제 몸에 칠하면 상과들 어디서나 찔레꽃은 핀다. 흐드러지게 핀다. 코를 찌르는 향기를 싣고 핀다. 논과 밭 어디서나 핀다. 객가나 담장에도 핀다. 버드나무 아래도 피고 상수리나무 아래도 핀다. 해뜰 때도 피고 해질 때도 핀다. 5월이 가고 6월이 와도 핀다. 다듬어도 다듬어도 찔레꽃은 길들지 않는다. 끊어내고 끊어내도 찔레꽃은 가지를 편다. 5월에 들과 사는 찔레꽃 천지다. 내 이마와 손발, 내 머리카락과 양말에도 찔레꽃 향기다. 찔레꽃 향기는 들판이 뿜는 향내다. 찔레꽃이 피면 이기철님의 시와 함께 여러 얼굴들이 생각이 납니다. 찔레꽃이 피면 눈은 예쁘고 즐거운데 마음속에선 쿵 하는 소리가 납니다. 찔레꽃길을 따라 가신 분들과 고향, 향수, 슬픔, 어쩔 수 없는 단어들이 생각이 나고 뒤늦은 자책과 후회도 생깁니다. 그러면서도 지금의 나를 바꾸지 못하고 그대로 습이 되어 살아가고 있는 모습 또한 돌아보게 되지요. 그럴 때마다 이여름님의 시로 마음을 달래곤 합니다. 나에게 이야기하기 이어령. 너무 잘하려 하지 말라 하네. 이미 살고 있음이 이긴 것이므로. 너무 슬퍼하지 말라 하네. 삶은 슬픔도 아름다운 기억으로 돌려주므로. 너무 고집부리지 말라 하네. 사람이 살아가는데 그다지 많은 것이 필요치 않으므로. 너무 연연해 하지 말라 하네. 죽을 것 같던 사람이 간 자리에 또 소중한 사람이 오므로. 너무 미안해 하지 말라 하네. 우리 모두는 실수하는 불완전한 존재이므로. 너무 뒤돌아보지 말라 하네. 지나간 날보다 앞으로 살 날이 더 의미 있으므로. 너무 받으려 하지 말라 하네. 살다 보면 주는 것이 받는 것보다 기쁨으로. 너무 조급해 하지 말라 하네. 천천히 가도 얼마든지 먼저 도착할 수 있으므로. 죽도록 온 존재로 사랑하라 하네. 우리가 세상에 온 이유는 사랑하기 위함이므로. 말로 표현하기 어렵고 글로 표현하기 어려운 저희들에게 시인들의 언어는 저희들의 마음을 대변하는 것 같습니다. 때론 내 가슴에 들어왔다가 아니면 내 영혼에 잠깐 왔다가 들여다보고 간 것처럼 어쩜 그렇게 표현을 잘 하는지요. 찔레꽃은
우리나라 사람들에겐 누구나 향수를 불러일으키지요. 찔꽃을 보면서 환호하지만 마음속으로는 향수에 젖고 뉘우치고 속으로 울음을 훔치고 꽃길 따라 떠나간 분들을 생각합니다. 장사인님의 찔레꽃 노래를 들려드리고 싶은 마음입니다. 나는 늘 떠나면서 살지. 굳이 이름을 불러주지 않아도 좋아. 바람이 날 데려가는 곳이라면 어디서나 새롭게 태어날 수 있어. 하고 싶은 말들 아껴둘 때마다 씨앗으로 연거는 소리를 듣지. 너무 작게 숨어 있다고 불완전한 것은 아니야. 내게도 고운 이름이 있음을 사람들은 모르지만 서운하지 않아. 기다리는 법을, 노래하는 법을 오래전부터 바람에게 배웠기에 기쁘게 살아갈 뿐이야. 푸름에 물든 삶이기에 잊혀지는 것은 두렵지 않아. 나는 늘 떠나면서 살지. 이혜인님의 불꽃의 노래로 오늘 인사 대신합니다.